উপরে ঠান্ডা লাগে। এরে! এরে! দেখো আমার তার দেখো অবস্থা। খুশি লেফ খান দিতে আমার উপরে। দেখো না ঠান্ডা লাগে। হ্যাঁ, আমি খাসা ঘুম থাকি। আমি আরো কই, কে কিতা লেফ খান তো উড়তা পারার গাড়ি লইয়া। কিতা? কিতা কইলে? দিরাম। ঠান্ডা করি জানি না, তোর মাথা আমার লেফ কেন উড়ে দিতে? মাই তো ভাই আমার ঘুম, হেজার ঘুম ইচ্ছে লিয়ে পড়িতা ওখানে। ঘুমাইতাম না নি। কিতা? আমি না ঘুমাইলে তুমি ঘুমাই দিতে কেনে? আল্লাহ মাবুদ, ও জাগ থাকলেও টেকা, ঘুমাইলেও টেকা, আমি যাইতাম কুম্বা। তো ঘুমাও, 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 ভালো মতো ঘুমাও। আল্লাহ, আল্লাহ, আমি লেফ, তুমি ঘুমাও, আমি লেফ উড়াইয়া দিয়া তার। আমার লেফ উড়াই না, তুমি ঘুমাও, ঘুমাও। আমি উঠতাম না, আমি উঠতাম না, কেন উঠতাম? ঘুমাও, ঘুমাও, তুমি ঘুমাও, ভালো মতো ঘুমাও, ঘুমাও। হে যার ঘুম, হে যার ঘুম। ঘুমাও, ঘুম। ভাই, ঘুমাই, তাহলে ঘুম এখন। লেফ খান দিতা, তুমি আমার লেফ দিতা না, হি? কিতা লাগি দিতা না, কিতা লাগি? কোন কারণে? কোন দুঃখে, হি? হে? ঘুমাও, হাজার ঘুম ঘুমাও, হাজার ঘুম ঘুমাও। মরার, মরার ঘুম ঘুমাও, মরার ঘুম ঘুমাও। আফা, এটা কিতা লাগাইলা? হ্যাঁ? কিতা লাগাইছি? কিতা? ঘুমাইতে পারলাম না, ঘুমাইতে পারলাম না, তুমি কিতা শুরু করছো? হর, তুই হর, তোর কাছে দিমু। হর, হর, মরার ঘুম। তুমি কিতা করো? মরার ঘুম ঘুমাও। কিতা করো? হ্যাঁ? কিতা হইছে তোমার? কইছে খালি লেফ খান আমার উপরে দিবার লাগি। মাইকে মাই, লেফ খান তুমি নিতে, তুমি নিয়া ঘুমাই। বাবা, হইছে, বাদ দাও, আর মারিও না, আর মারিও না। ইতা করো কেন? তুমি পাগল নি? মাই গো মাই, আমার লেফ খান দিলে কিতা অইলো নে? মাই গো, ফেরত দিত। ফেরত। বাবা, হইছে, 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 হইছে। আমার রাগ ঠিক আছে না, রাগ আমার শরীরটা কিরিম কিরিম করে। বাবা, বাবা, হইছে। আচ্ছা, মা, আমার তোমার একদিন নিল মনে হয়। স্যার। উঠো, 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 তুমি আইও। আমি দিতাম না। তোমার এনে ঘুমাই কেন, এখন হইছে নি? ঘুমাইবা তুমি। এটা বিয়া করে আরো জানতো নি। আমার সাইডে ঘুমাইবা তুমি। যা। উঠো। মলকির, মলকির, মলকির। নাই, নাই, মদরিছ, মদরিছ, তুমি শেষ, শেষ। বাপ রে বাপ। না, না, আমি ঘর ছাড়িয়া যাই, তুমি বানাইলে আমি বাঁচতাম না। ই যে হাল, ই যে অত্যাচার, ই যে নির্যাতন, কোন দেশো জামাইরে ওলা মারে মানষে গো। কিতা? কিতা? এ? কিতা? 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 কিচ্ছু নাই, কিচ্ছু নাই। এই গো মাই, মনে করছে আমি গেছি কি না? কিচ্ছু নাই। বইন গুতারা ফাঁকি দিয়া, বইন গুতারা খালি ফাঁকি দিয়া আইছি, বইন খালি ফাঁকি দিয়া আইছি। ঘুমাই। এই যাও দে, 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 দে আমারে। মানে, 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 ঘুমাই। কিতা, ই কিতা, ই কিতা, হে? দে, মালে দে। আমি আবার ঘুমাই। দে, মালে দে। দে। আমার দুঃখে দুঃখে জনম গেল, সুখ হইল না, এক রতি কইরা পিরিতি। আমি আগে না জানিয়া সখী গো করলাম পিরিতি। পিরিতি যে এত জ্বালা, আগে তো কইলে না তোরা গো। পিরিতি যে এত জ্বালা, আগে তো কইলে না তোরা গো। বাহ, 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 বাহ। ফিরিতর জ্বালা। কোনখান অত ফিরিতিত পড়ছো, হে? আর অত জ্বালার মাঝে আমি রাখছি নি? যে জ্বালা শুনে আবার কইলজা পুড়িয়া গা লাইয়া। কিতা? অনো বইয়া কিতা নাদাইর গীত গাইলে অইবো নি, হে? কিতা করতাম আমি? আমার তো কুনু কাম নাই। ও, তুমার কুনু কাম নাই নি? ও, গান গাইতায় নি বইয়া? তা তুমি গান গাও আর আমি হুনি। না, না, গানও গাইতাম না। গান গাইতায় না? কারফিউ জারি অই গেছে, আর গান গাইমু কি? দুই দিন বাদে যখন আমার বইন লন্ডন যাইবো গি, তাই ঠেঙ্গর লাগাল পাইবায় নি, হে? আর অনো বইয়া নাদাইর গীত গাইরায়। কই একটু বালা বুড়া আনি আমার বইনরে খাওয়াইতায়? না, ইখান করাত নায়। বইয়া দুঃখে দুঃখে গান গাইরায়। খাবাইরাম না নি তে বালা মন্দ হে, ফ্রিজ ভরা মাছ, মাংস, আপেল, আঙ্গুর হকলতা ভরা, আর বালা মন্দ কুন জিনিস খান আমারে একটু কইবায় নি? ইয়ে, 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 ও কুটা দিলাইলা নি হে? 2 সোনার না, এমন পাউন্ডর। হ্যাঁ? আল্লায় আমারে যা দিছইন, অগুন তো আমি খুশি আছি। আমি ইতা পাউন্ডর আশা করি না। আর কুটা কই দিলাম, আমি অগু কুটা দিলাম নি? তুমার কথার উপরে এখান কথার বার্তা কইলাম। অখনো তো লন্ডন গেছে না, আগে যাউক গিয়া তাই সেটেল অউক, এর বাদে পাউন্ডর মাত। মনে করো সেটেল অই গেছে গিয়া। ও মাই, হাছা নি? জি। আবো, আবো গেল না, আর অখনো তুমি কইরা সেটেল। হুনো, অলক্ষী মাতখান মাতি আমার বন্ধুটারে বিচারি লইও। তুমি দেখি রাস্তা অলক্ষী। ওই আমি অলক্ষী, তুমি যে লক্ষ্মী। লক্ষ্মী আইছো কোন দিন থাকি তুমি কও চাই? সব সময় তো তুমি আমার পিছ টানাত থাকো। না, আমি তো তুমার পিছ টানি আর আমি যে সুখে আছি। হুনো, ইনো বইয়া বেকার নাটের গীত গাইও না, না গাইয়া বাজারো যাও। বাজারো গিয়া 5 কেজি গরুর মাংস আনবায়। আমি যেলা কইরাম অলা কাম করবায়। এর বাদে দেশি মুরগি আনবায় দুই আলি, মানে দুই আলি কিতা বুঝছো নি? চাইরটা চাইরটা অইলো আটটা, অলা আনবায়। গনি গনি, স্যুপ করি খাওয়াইতাম আমার বইনরে। হাছা নি? হয়। আমারে নিয়া স্যুপ বানাইয়া খাবাইলাও না। কিতা? না, কিচ্ছু নাই। কইরাম কি, ফ্রিজো তো মাছ বালা মাইনষর লাখান কইরাম হুনরায় না, নানি? বালা মাইনষর লাখান কইরাম হুনরায় না। ও, বুঝছি। ব্যবহার খারাপ করা লাগবো, নানি? না, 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 খারাপ করা লাগতো না। কি? লাগতো না, আমি আনরাম গিয়া। আনরাম। ও, মনো নাই আরখান কইতাম। আমার বালা দেখিয়া সিঙ্গাপুরি গুয়া আনিও আমার লাগি। কিতা পুরি? সিঙ্গাপুরি, সিঙ্গাপুরি গুয়া আনতায় আমার লাগি। সিঙ্গাপুরি গুয়া? হয়। আর কিচ্ছু লাগবো? দুলাল জর্দা আনবায়। আচ্ছা, আর কিচ্ছু? ই বাপ রে বাপ, তোকে তুমারে কইয়া দেওয়া লাগবো। কালকে রাইতে কইছি না? আরো বাজার কইছি না? এর বাদেও কইলাম যে 5 কেজি মাংস গলাইয়া আনতায়। আচ্ছা, আচ্ছা, আনরাম। কিতা, কানে দি তুমার ফুটাইছে নি? না, ও ফুটাইছে, ফুটাইছে, যাইরাম গিয়া। আচ্ছা, আমার হালি কই, মানে তুমার বইন কই আছে? আছে তো কুনু কেনে? না, কই আমারে আনা কই আনি লন্ডন গেলাগি। বুঝলাম না, তুমি কিতা খুশাইয়া মাতরায় নি আমারে? না, না, খুশাইয়া মাততাম কেনে? ই বাপ রে বাপ, কি টুকু টুকু কররা, হ্যাঁ? 2 দিন বাদে যখন আমার বইন লন্ডন যাইবোগি, পাউন্ড পাঠাইবো, আমি আর পাঁচখান শাড়ি লইমু, পয়লা মাসো। আসলে শাড়ি লইয়াও ফিরমু, ফিন্দিয়া টাকা নিতে। দেখি বাজারো গেছে নি? না গেলে কে? এলাকাত এগু মানুষও মিলে না। এখান মাততে মাততে এটার লগে। ওবা, ই কিতা বা? তুমার ই অবস্থা কিতা? ইবা কই যাইতায় বড়? দেখি একবারে কুর্সি খাওরা মুরগি লাখান দেখি উঙ্গে উঙ্গে আটো, কিতা বিষয়? আর কইস না রে ভাই, আগর মদরিছ আর রইছইন না, বুঝছস নি রে ভাই? তেনে কিতা অইছে রে বউ? একবারে জীবন তেনা তেনা, তেনা তেনা অইগেছে। তেনে কিতা অইছে কও চাইন আমারে? আর কইস না, বউর অত্যাচার নির্যাতনে পড়িয়া আমার জীবন নাই, আমার হালি আইছে। হালি অনো তখন, হালি কুন জমানাত যাইতা লন্ডন, যাইবা কি না অখনো শিওর নাই। আর অখনো তাইর বনির পাওয়ারে ঠিকা যার না। বুঝছি, তুমি মনে হয় তুমার বউরে বেশি মায়া করো, না নি? কিতা করমু, মায়া না করিয়া যাইমু কই? আহা হা, যত বেটাইন্তে না নি, বেশি তুলো তুলো করইন বেটিন্তরে। অউতা বেটাইন অইলা গিয়া বাদে তার জানো নি, বেটিন্তর আঙ্গুলর ইশারায় দৌড়া লাগে। তুমি বেটিরে মায়া করতায়, ইখান ঠিক আছে, কিন্তু মায়া যে করো, মায়া বা বালা পাও, ইটা বুঝাইতে পারতায় না। মেঘ আইছে বা। ও। সাতকে খান টাঙ্গাই। আমি তো কই ফিরফিরি করে কিতা। এখন অউ জিনিসটারে বা শুনা, আমি দেখছি সমাজে এক 42 মানুষ না নি, অউ দোষে মরে। বউরে মায়া করতায় ঠিক আছে, কিন্তু বউরে বুঝাইবার দেও, যদি তুমি বউর গেছে দুর্বল, তেউ কিন্তু মরি গেছো, তেউ শেষ। এখন শুরু করবায় কিতা আজকে গিয়া জানো নি? আজকে গিয়া প্রথম সবক অইলো গিয়া, পয়লাউ একটু মুখবাজি করবায়, মনে করো কথা কাটাকাটি একটা করবায়, দেখি কথা কাটাকাটি টিকি যায়, তে তো টিকি গেল, আর টিকে না, ডোজ একটু বাড়াইবায়, শেষ পর্যন্ত দরকার অয় আত তুলবায়। হ্যাঁ? এরে, পরে যদি আবার আমার উপরে আত তুলি দে? তুমি বেটা না নি বা? বেটিয়ে তুমার লগে পারবো নি কও চাইন? দরকার অয় কুস্তি ধরিয়া তলে ফালাই দিবায়। এই, তোর ভাবিরে তুই বালাইলায়, তোর স্বচউখে দেখছস নি, হে? বাপ রে বাপ, পাকিস্তানি ফেল। আমি তো লেটাজির, আমি কিলা পারমু তলে ফালাইতাম? উল্টা আমারে নি তলে ফালাইয়া উড়িলায়, হউ চিন্তা কররাম। দেখতাম না কেনে বা, 6-7 মাস আগেউ আমার লগে দেখা অইছে ভাবির একদিন। হুনো, বেটিন গায়ে গতরে যত মোটা থাকউক না কেনে, বেটাইন্তর গেছে কুন্তাউ নায়। ইতা অইলো গিয়া বেটিন্তর আড্ডি নরম থাকে। তুমি যদি কুনু জোরত খেজা মারি ধরিলতায় পারো না নি, তে দেখবায় বেটিরে ফেছো ফালাই দিছো। আর যদি রে বাবা ই রিক্সো না যাও, তে আরেক বুদ্ধি আছে, আমি যদি দেই, দেখো রাখতায় পারবায়, তুমার ইচ্ছা। কুন বুদ্ধি, কুন বুদ্ধি? কও চাইন, কও। বুদ্ধি ইটা অইলো কি সংক্ষেপর উপরে। সংক্ষেপর উপরে কিতা জানো নি? পয়লা আপাতত অইলো গিয়া একটু উফতামি শুরু করি দিবায়, বাজার হাট কইবো, অতা আনো, অতা আনো, তুমি আনলায় না। তুমি যেখান কইবো, ইখান না আনিয়া আরোখান আনিলিবায়, ভুল করিলিবায়। ভুল করার পরে মাতবো না নি, তুই কইবে, "এই, আমি ছাড়া তোর কে আছে কথায়?" তোর যদি কেউ থাকিয়া থাকে, তে তুই হগুরে দিয়া আনাইলা। ও যদি দেখো, হ্যাঁ। দেখো যে বেটি এরপরেও তোমার উপরে কথা দিয়া আনাইলিছে, তে বুঝবায় লাং আছে। হ্যাঁ? মানে আরোগু আছে, আরোগু দের যোগান, এর লাগি ইতা করের। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, ইতা ছাড়া আর কুনু পথ নাই নি অউ যে তোর ভাবিরে ঠিক করার, হে? না। আইজ পর্যন্ত আমি আর কুনু লাইন পাইছি না আমার অভিজ্ঞতা থাকি। আমার তো দুই দাদা আছলা। তো আমার যে দাদা, আমার দাদা আছলা একটু নিরীহ, মানে স্বভাবর মানুষ। তো দাদিয়ে মাঝে মাঝে তানরে আর কি একটু অত্যাচার করতা। আর আমার আরো দাদা যে আছলা, বিচারা গরম আছিল। হি বেটারে দেখলে, ই বেটার বউ ছাড়া, বেটার বউ সহ, ধরো, বাড়ির আরো যত বেটিন আছইন, সবে মাথাত কাপড় দিয়া খালি বাড়ি ঘরে যাবে। ইয়াল্লা রে সোনা, বড় সাব আইরা, বড় সাব আইরা। বড় সাব কিলা অইছে বুঝছো নি? লাঠি গরম। ও, বুঝছি, বুঝছি। আচ্ছা, দেখি চেষ্টা করি। আর আমার হালির মাত কথা যদি হুনো, বইনর তো ফাও মাটিত লাগের না। তান বইন যাইতাগি লন্ডন, অখনউ লাগের তান লন্ডনি। আমারে মানষে ডাকইন, আমার হালি বুলে লন্ডনি, অখনো লন্ডন গেছে না। যাইতো যদি বুঝরে নি রে বক্কর, আমারে কিতা করলো না। গাছো কাঁঠাল আর গুফো তেল, গুফো তেল দিয়া অইলে অইবো নি? লন্ডন যাওয়া কিতা অত সুজা নি? তোমার হালি লন্ডন গেলে তো মনে করো হালি অইলো লন্ডনি। ওই। তোমার কিতা লাভ অইলো? আমার কিতা লাভ? আর বইনর পাওয়ারে লাগে তাইন যাইরাগি লন্ডন। আচ্ছা, গিয়া হারউকা। আচ্ছা রে, ও বক্কর। আর কুনু বায়, আর কুনু বুদ্ধি নাই নানি? ও আচ্ছা, লাঠি গরম। আমারে তুমি একটা দিনর সময় দেও না কেনে। আচ্ছা, আচ্ছা, আচ্ছা। আমি দেখি রাইত মাথাখান বালিশো লাগাইলে হয়তো এমন এক জিনিস আইতেও পারে তোমার উপকারর লাগি রে ভাই। কিতা করমু? আমি তো ইতা জিনিস সহ্য অয় না। আমি অইলে অখন গিয়াউ ঘরো লইলিলাম নে একটু। আচ্ছা, দেখি আমি একটু। হ্যাঁ? আমি একটু সাহস করি আজকে গিয়া দেখি কিতা পরিস্থিতি অয়। তে কই যাইতে আছলা এখন? ও বাজারেদি যাইতাম। বাজারেদি যাইতা রে, ও ভাইসাব যাও। তোমারে দেখি আমার দুঃখ লাগে। কি জাত বেটা গো আছলা? ফলুয়ান বেটা। আহা, আমার না হুনলে বাঘে বইসে এক জাটো পানি খাইতো। আর অখন তুমি? অখন আমার গরু। দুবার পানি খাইরায়। খাইরাম। আচ্ছা, উবাও। আমি তোমারে একটা ফু দিয়া দেই। বুঝছো নি কিতা? সাহস করি দেই। দে। সাহস করি যাইবায় গি ভাইসাব, ঘরো, ঘরো, ঘরো গিয়া না নি, মানে বাজারো গিয়া, আচ্ছা। বাজার থাকি আইবায় না নি, একটু আগুয়া নাই গিয়া। আচ্ছা। আইও না নি, ঘরো হামাইবার সময়ও বুঝাইলিতায় যে তুমি অন্য এক রূপ লইয়া হামাইছো। আচ্ছা। এই দুয়ার কুল খুললে নি, লেট অইলে সমস্যা আছে, এই সেই কইয়া হামাইবায়। আচ্ছা। ঘরো হামাইয়া বেগ আতো দিয়াও কইবে, "পানি দে, পাও ধুইতাম।" আচ্ছা, আচ্ছা, তে যাই গি। বুঝছো নি? হ্যাঁ। যাও, যাও। আচ্ছা, আল্লাহ, আল্লাহ, দোয়া করিস ভাই লাগি। ইয়া, বেটিন্তর জুলুমে মানুষ দেখো নি কিতা অর বা দুনিয়াত। আইজ আমার আরোকবার দেখা অইছিল আরোগুর লগে, হগুও দেখলাম, আমারে আগে পাইলে ভাই মাতাইতো, ভাই, ভাই কই, ও দেখো জান দিলাইতো, আজকে থাকি উবা করাইলেও জান না, তার বউয়ে কইয়া দিছে কিতা ক্রিম নিতো, উবাইছেও না। আর ই বেটা দেখরায় নি কি যা সাড়ে জোয়ান বেটা আছিল, কুকুরা বানাই দিছে। মাই গো মা, ইলা দিন আইবো নি, আমি নায় রে বাবা বিয়া শাদি। মনি, তুমি তো অখন লন্ডন যাইবায় গি? না, লন্ডন গেলে পরে তো আমারে ভুলি যাইবায় গি। কেনে যে তোমারে আমি ভুলতাম? যাইলই, যাওয়ার পরে আমি তোমার এমনে ব্যবস্থা করমু, করিয়া তোমারে নিমু। ইখান তো কইরায়, সকলে অলা কয়, দেশো থাকতে মায়া থাকে, আর দূরে গেলে মায়া কমি যায়। ইটা দেখা আছে। সবর লাখান তো আর আমি নায়। ই ঠিক আছে, সবর লাখান তুমি নায়, তুমি একটু অন্যরকম, ইখান আমি জানি, এর লাগি তো আমি তোমারে অত ভালা পাই, বুঝছো নি? যাই হোক, সমস্যা নাই, ইয়ে করিও, যেখান মনে অইছে, এই তোমার এই দুলাভাইর বাড়ির পিছনে, রাত্রে তুমি দেখা করিও। রাত্রে দেখা করতাম? অয়। তাইলে কতদিন তো দেখা করলায়? আর কালকে দেখা অইলে কিতা অইবো? সমস্যা নি কিচ্ছু? না, সমস্যা কিচ্ছু না, দেখা না রে গো, অখন সমস্যা তো অইবো। ও নয়া নয়া লন্ডনি অইরায়, অখন কত রকম মাত মাতবায়। রাতে দেখা করতাম নি, বিকালে দেখা করতাম নি, ইলা দেখা করছো না, বুঝা গেল। আচ্ছা, সমস্যা না, আমি তোমার লগে দেখা করমু। তাইলে মনে থাকবো তো? অয়, মনে থাকবো। কালকে রাত্রে তোমার দুলাভাইর বাড়ির পিছনে, ওই যে অন্য, আগে যেন দেখা করতাম। আচ্ছা, ওকে, অইবো। দেখো মনি, আমি তোমারে মন থাকি ভালা পাই। তুমি যেছানো যাও, তুমি আমারে কুনু সময় ভুলিও না, কারণ আমি তোমারে ছাড়া থাকতে পারতাম নায়। ও, অতদিনে তুমি আমারে অউ চিনলায় নি? অউ নি তোমার ভালোবাসা? না, চিনছি, ঠিক আছে। না, এরপরও আর কি, অনেক সময় আছে না নি, মানুষ দূরে গেলে মানুষর প্রতি মানুষর টানটা কমি যায়। আর ভালোবাসা তো এমন একটা জিনিস, দেখো, যখন মানুষ বড় জাগাত যায়, তখন মানুষ দেখা যায় নিজেরে নিজে ভুলি যায়, তখন কিছু ছোটোখাটো মানুষরে মানষে ভুলি যায়। এর লাগি আমি অউ কথাটা কইছি। আমি সব মানুষর লাখান না, আমি তোমারে মন দিয়া ভালা পাইছি আর পাইয়া যাই। আমি অখান জানি, এখনো ভাইয়া, বিষয়টা অইছে কিতা, আমি জানি। কিতা? সাহস লইয়া। অক্ষরে কইছে সাহস লইয়া ঘরো হামাইতে অইবো। এরে, কই গেলায়? এ? কই গেলায়? বুঝছো নি? ওই তোমার একদিন কি আমার একদিন। কিতা? কিতা কিয়া লাগাইছো? কিতা কিয়া লাগাইছো? হ্যাঁ? হ্যাঁ? ও কিয়া লাগাইছো? ও কিয়া লাগাইছো? হ্যাঁ? হ্যাঁ? ও! ও! আমি না। আই, আই। মাই, ও, আইজ তোমার একদিন কি আমার একদিন। দেখো, কি খেলা খেলা এরা। এই, করবো। ও বকো, কিতা অইছে? ওকে, ওখানটা দিয়ে আবার হাত খান ফেসাইয়া দেখো। হাত ফেসাইয়া দেখতাম, কিতা অইছে? এই যে হাত নাই রে, নাই রে, নাই রে। নাই, নাই, নাই। হ্যাঁ? না, নাই, নাই, নাই রে। কিতা অইছে? কিতা অইছে? কিতা অইছে বা? কিতা অইছে? ও দে। হ্যাঁ? কিতা অইছে? কইতা না নি আমারে, ইনো কিতার লাগি আত বান্ধাইলে? লাগে যেমন আত ভাঙ্গি গেছে তোমার। ভাঙ্গি গেছে। হ্যাঁ? ভাঙ্গি গেছে রে আত। কিলা ভাঙলো? আত ভাঙ্গি গেছে কই? কিলা ভাঙলো? ওই রাম রে। ও দে, ও দে, ফুলছে। ওই, এই ফুলা কিতা রে? কিতা অইছে? হ্যাঁ? আর কইস না রে মকর। কিলা ফুললো বা? তোর বুদ্ধি লইয়া, তোর বুদ্ধি লইয়া, বুকুর সাহস লইয়া রে, তোর ভাবি লগে গেছলাম ও আমার দশা। এক পাও তলে, আত এখান তলে থইয়া মারছে টান। আহা! আচ্ছা, তুমি কিতা জাড়া উড়া মারলায় না নি? জাড়া উড়া মারলায় না নি? পারছি রে লড়েও না। ও, লড়াইতে পারছো না? ইস, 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 ইস। আচ্ছা, আচ্ছা, বাবা, এক কাম করো, ডাক্তারো। ও মাই গো মাই, ইতে তো রবো বিরাট দুখ পাইছো। ডাক্তারো যাওয়া লাগবো নি একবার? হো, ডাক্তারো যাইতে। ডাক্তারো, হ্যাঁ? ব্যান্ডেজ করতে অইবো রে, ব্যান্ডেজ করতে অইবো। আচ্ছা, হুনো। আইজ গরো নি জাগা পাইরাম। গরো পাও আর না পাও, হুনো। ই মাত বারা মানষর সামনে মাতিও না, মানষে লইয়া খেলাইবো তোমারে। চেয়ারম্যান অইছে, বিচার দিতাম অইবো। বিচার দিলাইতায় নি? অয়, বিচার দিলে নু বৈঠক বইলে ঘর ভাঙ্গি যিবো। কিচ্ছু করার নাই, ভাঙলে ভাঙ্গি যাও, হ্যাঁ? আত ভাঙ্গি যার, পাও ভাঙ্গি যার, ঘর ভাঙলে সমস্যা কি? দিতায় নি বিচার? ওই বিচার দিতাম। দেখো রে ভাই, তুমি কইও না, আমি যে ইখান কইছি, তোমারে আমি কইলাম বা, আমি দেখছো না আমার কাম নাই রে ভাই, চা দিতে বাদ দাও। আও, আও, তোমারে লইয়া যাই, চেয়ারম্যানর গেছে গিয়া আমি কই, তুমি একটু লাগাইয়া কইবা, ওই যেলা ঘটনা ঘটছে, এর থেকে একটু, তুমি কইবা, আমি ইতা কুন্তা তো নাই, বাজার হাট করি আইনা দিছি, মাছ মনে হয় একটু নরম আছিল, তো ও কথার উপরে কথা কাটাকাটি লইয়া, তো অন্যায় অই যিবো, অন্যায় অই যিবো, অন্যায় অই যিবো। ওই, ওই। বুঝছো নি? আমার লোক কানো থাকি। বিচার পাইতে গেলে দুনিয়াত কিতা জানো নি? কিন্তু মিছা মাতাও লাগে। ওই, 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 মিছা মাতা লাগে। কখন যাইতে কি নি চেয়ারম্যান? ওই, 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 ওই। আয়, আয়। ইয়া মাবুদ, তোমার ই দোষ অইবো আমি জানি না, বা আমার বউ অইলে আমি জানি। ইয়া মাবুদ, ও, চেয়ারম্যান সাহেব। ও, চেয়ারম্যান সাহেব। হ্যাঁ? ও ভাই, ওকা। আপনার গেছে যাইতাম, আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া, তো এই ব্যান্ডেজ করে বা মদরিছ মিয়া তোমার? আর কইন না জান, আর কইন না জান, আমার কপাল মন্দ, চউখ থাকিতে অন্ধ, পুড়া কপাল লইয়া আইছলাম। এর লাগি আইজ ভাঙ্গা আত লইয়া আপনার শরণাপন্ন অইলাম। বক্কর। চেয়ারম্যান সাহেব, হ্যাঁ? আমি ঘটনা আপনারে ভাঙ্গিয়া কই। বিবরণ দাও। বিচারা অইলা গিয়া নিরীহ একজন মানুষ, মানে, পুরুষ নির্যাতনর শিকার, মানে, ঘরো যে তানর যে বউ আকি, দেখতে হুনতে মাশাআল্লাহ অউ সাইজর অইবা। আর ও ভুলবশত আকি বাজার থাকি মাছ আনতে সময় নরম মাছ ইলা আপনেও তো আনইন না নি। আমি দেখছি তো প্রায় ঘরো অইলা আয়। ও ওটা লইয়া মাইর লাগিয়া, মানে, তানর বউয়ে তলে ফালাইয়া এক পাও ধরছে ফাড়া মারিয়া, আতে উতে সহ আর একটা টান। ইয়া মাবুদ, ই কিতা অবস্থা বা? ডাক্তর উক্তর দেখাইছো নি? ডাক্তর তো দেখাইমু, তার আগে কই, আগে আপনারে দেখাই আমার পরিস্থিতি, আগে আপনারে অগুর বিচার করি দেউকা, এর বাদে আমি ডাক্তরো যাইমু, আর নাইলে না, কারণ হয় আমি সংসার করতাম বালাইলা, আর নাইলে একবারে কাট টু কাট করিয়া দিলাইতায়, আমার আর সহ্য না। হ্যাঁ? চেয়ারম্যান সাহেব, একবারে হাছা কথা কইছে, বিচারটা না নি, একবারে জানর উপরে উঠি গেছে। এখন আপনে এক কাম করউক্কা, ওটা বইয়া একবার না নি, দেখিয়া দেখউক্কা, দরকার অয় পঞ্চায়েতর আরো দুই একজন মানুষ লগে রাখউক্কা, রাখিয়া আর অউ বিচারার ওখানতা দেখিয়া দেখউক্কা, বড় নির্যাতনর শিকার। আচ্ছা, আইজকাইল ওতার যুগ রইছে নি বা, বউয়ে জামাইরে ফিটা, হ্যাঁ? ও বক্কর, একখান কথা কই তোমারে, ইতা পঞ্চায়েতর মানুষ বেশি আনিয়া লাভ নাই, কিতা লাগি জানো নি? ইতা তো শরমর ব্যাপার বা। ওই, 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 বুঝছো ইখানো আছে, ইখানো আছে। আমি নিজে থাকি শেষ করমু নে। আচ্ছা। বুঝছো নি রে বা মদরিছ মিয়া? তুমি টেনশন করিও না, আমি নিজে থাকি শেষ আমি এখান কথা কই, নিজে তো থাকবা ঠিক আছে, কিন্তু তারার একজন গার্জিয়ান দরকার, দরকার অয় তালই সাবরে খবর দেওয়া দরকার। ওই, ইতা ফোন করি আনানি যাইবো নে। তানরে আনমু নে অনো। এর এক কাম করিও, তুমি তালই সাবরে ফোন দিয়া কইবায়, তুমি না কইতে পারলে আমারে কইবায়, আমি কইমু নে। তালই সাবরে আনতে অইবা ইখানো। আর ইতা যত মাত, মাতবায়, চিত্রাইবায়, ইতা শরম, ঘরর শরম। তাইন তো বারে বারইতে অইবো। অয়, অয়। বেটি তো আর বারে বারইতো নায়। না, না, তে চেয়ারম্যান সাব, আপনে ই ব্যাপারটা আর অলাউ থাকউক আগে, কেউ হুনতো না যে তানরে ভাবিয়ে, বুঝছইন নি? আচ্ছা, আচ্ছা, আচ্ছা। ই জিনিসটা অলাউ লুকাইল থাকি যাউক। ইগু আমার গেছে লুকাইল থাকবো। ও বা, বক্কর আর মদরিছ মিয়া, আমি রাইত আইরাম। এর ভিতরে কেউর লগে তুমি ইতা মাত মাতিও না, আর অসুন্দর করিও না জিনিসটা। না, না, ঠিক আছে। আচ্ছা, চেয়ারম্যান সাব, তে আমার হউররে আমি খবর দিলাই। ওই, ওই, আর চাইতায় কিতা বা, হউররে খবর দিলাইতায়। আচ্ছা। বউর লগে আর কুনু মাতো যাইবায় না, মাতাইবার চেষ্টা করবা, আইয়া শেষ করার চেষ্টা করবা। ওই যে তুমার হালি কইছো, কেউর লগে কুনু প্রেম পিরিতি নাই, আচ্ছা। ভালোবাসা নাই, যেলা আচ্ছা, আমি আছো, ওলা কিচ্ছু থাকবায়। মাততাম না, কিচ্ছু মাততাম না, আচ্ছা, কিচ্ছু মাততাম না। যেলা সুন্দর অয়, ওলা সুন্দর করি দেওয়া অইবো নে। আর তুমি কেউ কিচ্ছু মাতিও না, আল্লার বাজি চাইয়া, ঘরো গিয়াও তুমি কেউর লগে কুনু ধরনর মাত মাতিও না। বুঝছো নি কথা? আচ্ছা, আচ্ছা, আচ্ছা। তখন আমি বিচার অই আমার ওখানে। আচ্ছা, আচ্ছা, যাক, ওকে, আচ্ছা, আপনার কষ্ট আচ্ছা, হইল। আসসালামু আলাইকুম। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবা, হ্যাঁ? আমারে লইয়া ডাক্তার আয়। ডাক্তার যাইতায় নি না, তোমার ডাক্তার নি না কিতা না? আরে ভাই, ব্যান্ডেজ করি আগে, জান বাঁচাই, এর বাদে ডাক্তারও যাইতে অইলে তো। ওই, আও। আও, ডাক্তারও যাইতে অইলে পয়সা উসা লগে আনছো নি না? আমি দিতাম ওই বড় আমি যাইয়া, দেখো না, বাবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে, কিতা ওরা ভালা আছো নি? জি, আলহামদুলিল্লাহ। চালু সাব, এই হাঙ্গের সময় কইছিলা? না, ও দামান্দে ফোন দিছইন, কিতা মনে কর সমস্যা, ও এমার্জেন্সি ভাবে আওয়া লাগলো। বুঝছো নি? আচ্ছা, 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 ভালা। তুইও, আপনার সৈকত খান ভালা নি? ওই আছে রে পুত, ভালা আছে। আলহামদুলিল্লাহ। তো তে যাইগি বেটা, পরে দেখা অইবো নে। তা ও তো তাড়াহুড়া নি। ও একটু এমার্জেন্সি ফোন দিছে, কিতা দরকার? কুনু সমস্যা না কিতা? না, সমস্যাও কইতাম পারিয়ার না পুরাপুরি, গেলে বুঝমু বিষয়টা। তে আচ্ছা, যাউক্কা। আচ্ছা। তাহলে একদিন বাড়ি বুকে যাই না। আচ্ছা, যাইমু নে। আচ্ছা, সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও রে পুত, ভালা থাকো। হুন গো বইনমণি, তুই লন্ডন যাইবে গিয়া, আমার যে খুশি লাগে। আর মাইনষে উঠিয়া কইবো, "আমি লন্ডনির বইন।" আর তোর দুলাভাই উঠিয়া কইবো, "তুমার হালি লন্ডনি।" তুই গিয়াও গো বইন, আমারে নানি পান ফাটাইয়া দিবে, আর ভালা একটা মোবাইল ফাটাইয়া দিবে। ইয়া আফা, তুমি ইতা কিতা কও? আমি কিতা ইনো রুজি যাইরাম নি? আমি তো যাইরাম স্টুডেন্ট ভিসায়। বুঝছি তো, তার বাদেও কিছু টেকা রাখিস আর কিছু আমারে ফাটাইয়া দিস। আমি ইনো কাম করাত যাইরাম না, আমি লেখাপড়া করাত যাইরাম। বুঝছি তো, তার বাদেও তো কইলাম আর কি, পাউন্ড ফাটাইয়া দিলে ও পাউন্ড ভাঙাইয়া নানি আফায় পয়লা মাসো দেখবানে পাঁচখান শাড়ি লইমু, লইয়া তোরে আমি ভিডিও কলে দেখাইমু মোবাইলে। যে ইউনিভার্সিটিত আমি যাইমু, ইনো পড়ালেখা করাত যাইমু, আর পার্ট টাইম যদি আমি জব করি, তাইলে আমি তুমারে পাউন্ড ফাটাইমু। ওই গো বইন, দিস ফাটাইয়া, বইনে কইলাম না নি, পাঁচখান শাড়ি লইমু। আচ্ছা, লইবায়নে। আফা, দুলাভাই কই গো? ও, আছইন দুলাভাই। তুমি তাইর লগে ইতা করিও না, ইতা পারে না। ও হুনো চাইন, বেটাইন্তরে যদি বেশি লাই দেও না নি, মাথার উপরে উঠিয়া নাচা ধরবো। লাইনে না কিতা আছে? তুমি অতিরিক্ত করিলাও দুলাভাইর লগে, আমি দেখি না নি, সবতাউ দেখি। হুন, অত দুলাভাই হুয়াগি অইও না, দুলাভাই হুয়াগি অইলে হেষে দেখবা তুমার মাথার উপরে উঠিয়া নাচবা। কুন কারো মাথার উপরে উঠিয়া নাচলা? আমি তো আর দেখলাম না। তুমি আছো খালি তাইনর লগে লাগালাগি। হুনো গো বইন, দুলাভাইর পাশ অত টাকাত যাইও না। বিয়া শাদি অউক, তো বুঝতা পারবা জামাই কি জিনিস। আচ্ছা, বুঝমু নে। দুলাভাইর লগে ইতা করিও না, ইতা পারে না। আচ্ছা গো বইন, আমি তো বুঝি, না বুঝিয়া কিতা তার লগে ই ব্যবহার করি নি? ই ব্যবহার যদি করি না, তোর দুলাভাই এসে দেখবা মাথার উপরে উঠিয়া নাচবা, এমনেউ নাচি না। মাথার উপরে উঠিয়া নাচতা নায়, নায়। নাচতা নায়? তুমি অত বুঝা বুঝো গো বইন। লন্ডন যাও, যাওয়ার পরে বুঝবা এনে দুনিয়া কুন হালে চলে। এরে, তুমার ডেট পড়ি গেছে নাকি? ওই, আমার ডেট পড়ি গেছে, ফেব্রুয়ারি মাসর 3 তারিখ। আচ্ছা, তো ফেব্রুয়ারি মাসর 3 তারিখ তুমি যাইবায় গি? যাক, ইচ্ছা আছে ফেব্রুয়ারি তুমি যাইবায় গি। আমার ইচ্ছা আছে তুমার লগে কুনুটা ফাঁকাইতাম। যাইবায় গি অন্তত পক্ষে কিছু, মানে, একটু ঘুরাঘুরি করলে, একটু মনে একটু আনন্দ পাইলাম না। আর তুমার কিছু স্মৃতি হলো, স্মৃতি আমার লগে থাকলো না। যা স্মৃতি আছে, ওগুলো মনে রাখিও, আর স্মৃতি বাড়াইবার দরকার নাই। আমি জানি তো, অখনো তুমি যেলা মাতিরায়। যখন তুমি যাইবায় গি আমার তনে দূরই, তখন আর কিলা মাতিরায়, আল্লায় জানে। এখন যেলা আছি, পরে ওলা থাকবো। তাইলে এক কাম করো, যেলা আছো ওলা থাকবায়। আসলে মানুষর জীবনটা ওরকম, জীবন থাকিতে মানুষে ভালা অওয়ার লাগি, ভালা একটা পজিশনে যাওয়ার লাগি মানুষে প্রার্থনা করে। তুমি আজকে স্টুডেন্ট ভিসায় লন্ডন যাওয়ার চেষ্টা করছো, লন্ডন যাওয়ার লাগি তুমার ভিসা অইছে, এইভাবে ফেব্রুয়ারি যাও, সমস্যা নাই। আমরা চেষ্টা চেষ্টা করে কিছু অইলো না। যাও, তুমি যদি বিদেশি অও, তে তো তুমার লগে আমি বিদেশি অইমু, আমিও লন্ডন অইমু। যদি তুমি ধোকা না দেও তাইলে। তুমারে আমি ধোকা দিতাম কিতা লাগিয়া? এক কথা বারবার হুনতে লাগে না। না, কইয়ার কারণে লন্ডন যাইবায়, হিনো গেলে তো আমার তনে বালা বালা ফুয়াইন, সুন্দর সুন্দর ফুয়াইন, আর লন্ডন হুনছি ফুয়াইন অকলটিও সুন্দর সুন্দর লাল লাল ফুয়াইন। অতার লাগি মনর ভিতরে একটা ডর কাজ করে। অতার লাগিও বারবার জিগাইয়ার যে তুমি কিনি হনো গিয়া আমারে ভুলি যাও। এরে, তুমারে আমি ভুলতাম নায়। তুমার লগে আমার দীর্ঘদিনর সম্পর্ক, অত সকাল ভুলি যাইমুনি আমি তুমারে? ঠিক আছে, যাও, সুন্দর মতো যাইয়া পৌঁছো। আর তুমি স্টেবিলাইজ অইলে আমিও সুখী, আমিও খুশি, সমস্যা নাই। গিয়া কিন্তু সবসময় ফোনে যোগাযোগ রাখবায়, মোবাইলে সবসময় কল দিবায়, আর কুনু সমস্যা অইলে আমারে কইবায়। আর কিলা থাকরায় না থাকরায়, কিলা খাইরায় না খাইরায়, এসব কিছু আমারে বিস্তারিত সবসময় ফোনে জানাইবায়। তুমারে তো আমি ফোন দিমু, ফোন না দিয়া আমি কিতা থাকতে পারমু নি 1 সেকেন্ড? হ্যাঁ, ঠিক আছে, এর লাগি তো আমি তো কই, আমি তুমার ছাড়া 1 সেকেন্ড থাকতে পারমু না। এর লাগি মনে খালি আনচান করে আর কি, বুঝছো নি? এক দেশ পাড়ি দিয়া আরেক দেশো যাইবায়, নানান দেশর মানুষ থাকবো হনো, নানান রকম মানুষর লগে মিশবায়, কত কিছু পাইবায়, নতুন একটা পরিবেশ, নতুন একটা জাগা। সবসময় কি মানুষর মন মানসিক ঠিক থাকে নি? তারপর যোগাযোগ রাখবায় ফোনে। তুমি ইতা চিন্তা করিও না, আমি তুমারে এমনেও ফোন দিমু, যে সময় আমি ফ্রি থাকমু ওই সময় তুমারে আমি কল দিমু। আচ্ছা, কল দিবায়। আর মূল কথা একটা, যে উদ্দেশ্যে তুমার যাওয়া, স্টুডেন্ট ভিসা লইয়া, পড়ালেখার উদ্দেশ্যে, ইটা কিন্তু তুমি সুন্দর করি করবায়। অয়, তুমার দোয়া থাকলে তো অবশ্যই আমি পারমু। দোয়া তো অবশ্যই আছে, দোয়া করতাম না নি? তুমার লাগি আমি দোয়া কিতা দেখাইয়া করতাম নি? দোয়া তো মন তনে আওয়ার জিনিস, আমার দোয়া সবসময় তুমার লগে থাকবো। তুমি যদি বড় কিচ্ছু অও, তো আমারও সুনাম, আমারও গর্ব। অয়, তুমি আচ্ছা, তালই সাব, ও আমি আমার পথে দিয়া, আমি ও তানরে, মদরিসরে আর বক্কররে যাওয়ার পথে উঠে নিয়ে তারা আমারে ডাক দিছে। তো ডাক দিছইন যখন আমি খাড়া অইছি, অখন হুনলাম যে তান ফ্যামিলিগত একটা সমস্যা। অয়, অয়, ইটা বিরাট সমস্যা। বক্কর ভাই, কও তুমি। মেঘ লাগছে বা, হ্যাঁ। কোনো আওয়াজ এই ওটা আওয়াজ আইতো না। না, আওয়াজ আইতো না। এর বাদে কিতা অইলো? তাইন কইলা আরো দুই একজন আনতা। আমি বললাম, না, না, কেউরে আনা লাগতো নায়। তালই সাবরে আনলিবা, আর আমি থাকমু। থাকিয়া বাইরা মানষে হুনলে ইটা শরম। জি অয়, আমি কই। এখন তো বুঝছইন নি তালই সাব, আপনে তো হুনলা কত। আমি মনে করি ইনো বারা মানুষর দরকার নাই। চেয়ারম্যান সাবেও কইরা বারা মানুষর দরকার নাই, তাইন থাকবা, তাইনও কইয়া দিছলা আপনারে কইবার লাগি। অয়, অয়। এর এক কাম করো, তাইরে ডাক দিয়া জিকাও না। না রে বা, ইনো তানরে আনিও না। না, ইনো তালই সাব আছইন। তালই সাবে এগুলো শেষ করবা, সুন্দর একটা সুপরামর্শ দিবা, শেষ করি দিবা তালই সাবে। এখন কউক্কা তালই সাব, কিতা করা যায়? এখন আর আমি কিতা আমি কিতা কইতাম, হউর? হউর আব্বা, আপনারে কিতা কইতাম? আচ্ছা, তুমি মাতিও না। আমি বড় আমার দুঃখখান কইতে দুঃখ, চেয়ারম্যান সাব। আচ্ছা, কি, আচ্ছা। আমি বাড়ির জামাই না কামলা বেটা, আমার কুনু দাম নাই। আমারে আটতে বইতে, আটতে বইতে বেইজ্জত, আটতে বইতে অবস্থা। আচ্ছা রে, ওবা। আমি যাইমু গি, বাড়ি ঘর ছাড়িয়া যাইমু। হুনো, পাগলামি করিও না। তুমিও রে বা, তুমিও একটা জিনিস বুঝো না। ইনো যখন বইছইন দুইজন মুরব্বি আছইন, তারা যেটা তে জিকা। ওবা, আচ্ছা ওবা, তানরে ভিতরে থাকি আনার কাম নাই, ইনো তুমারও মুরব্বি, তাইরও মুরব্বি। হয়। আমিও তানরে সম্মান করি আনাইছি, কারণ তাইন এখন এই জিনিসটা শেষ করি দিতা পারইন। বাইরা মানষে হুনলে তো শরম। শরম, শরম। এর লাগি আমি বাইরা মানষরে হুনাইছি না, আমিও হুনতাম কেনে ইটা। তাহলে যা মাতুক্কা। হ্যাঁ। অখন চেয়ারম্যান সাবরে কই, আপনে যেখান করছেন, তারে বুঝছেন নি কিতা? বলিব আমি ট্যাক্সি নিজর আক্কলে, টেকা পয়সা না জমাইয়া বিয়া করে কোন বেক্কলে। আচ্ছা, ওবা, ওবা, একটু শান্ত হ রে বা। তুমি দেখি অন্য ইনো জিনিসটারে আরো লম্বা করি লিবায়। ইনো যেহেতু তালই সাবে মাতরা, মাতবারও দিরায় না তুমি, ওটা অইলো। না, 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 না। চেয়ারম্যান সাব, কথা কইতাম চাইয়ার, আপনে তো যেখান করছে ঘটনা আমার ফুরিয়ে, এর লাগি তো আমি খুব শর্মিন্দা, বুঝছইন নি কিতা? তবে জিনিসটা যে আপনে মনে করউক্কা সেমটিয়া রাখছইন, রাখিয়া আমারে ফোন দিছইন দিয়া, আমিও খুব উড়াউড়ি করিয়া আইছি। এখন আপনে আছইন, আমি আছি, আমার পুতরা বেটা আছইন, বুঝছইন নি কিতা? আমার দামান্দর কষ্ট আছে, বুধ ভাই আর আমার ফুরিয়ে কিছু ছাতা নাই নি। এখন আপনে থাকিয়া আর ওগুতা দিলে ওকে একটু সমাধান করিয়া। তালই সাব, একটা জিনিস কই, ইটা যত আপনে কাটাইবা, ইটা অইলো গি শরম। মনে করো আমিও থাকতাম পারে। আপনার ফুড়ির জামাই, আপনার ফুড়ি। তবে আপনার ফুড়িরে কইন যে এই জিনিসটা আদতেও ঠিক নায়। তাইন যে জিনিসটা করছে, ইটা ঠিক নায়। আপনে এইগু সম্পূর্ণভাবে শেষ করতা পারবা। আপনার ফুড়ি, আপনার ফুড়ির দামান। জি। আমরা বাইরে বসে তো লাভ নাই। অয়, না, না, চেয়ারম্যান সাবে যেখান কইছইন, ওখানউ ভালা অইবো। কারণ কিতা জানো নি? আমরার সামনে অনেক সমাজে শরমাইতা পারইন, বাপেও শরমাইতা পারইন, বা তাইনও জানে, ইটা তো একটা শরম পাইরা না নি? বারা মাইনষে হুনের জানের। এতে কি আপনে এক কাম করবা, ফুয়াও আপনার, ফুড়িও আপনার, মনে করইন আপনার ফুড়ির দামান আপনার ফুয়ার সমান। এখন আপনে এক কাম করবা, তানরে ইয়ে করবা, বইয়া আপনে বুঝাইয়া, ওখানটা বুঝাইয়া দেওয়ার পরে সংসার করউক্কা। আচ্ছা, আচ্ছা, ঠিক আছে, আপনারা যখন কইরা, বুঝছো নি, আমি আছি, আইজ রাইত থাকমু। আর ফুরি দামান্দরে আমি মিলাইয়া দিমু, যেলা অউক আমার দামান্দরে আমি খুশ করতাম অইবো। ওই, ও কথা। কিতা বা, মদরিছ ভাই, তুমার আর কুনু মাত আছে নি? আমার মাত আর কিতা, গাড়ি বার অই গেছে, তুমি আপনারা থাকলে ভালা অইলো রে, আচ্ছা। না, কেউ থাকা লাগতো না, ইটা তালই সাব, ও তালই সাব। কিন্তু তুই ওই গুনার একটা ব্যাপার। জি, খালি পাঁচ ওয়াক্ত নমাজ পড়লে তো নমাজ নায়। জামাইর উপরে আত তুলা অত কঠিন একটা সাজা, সাজা, সাজা আছে, আল্লাহর তরফ থাকি একটা সাজা আছে। এর লাগি কেউ না শুনিয়া আপনে সুন্দর একটা সমস্যার সমাধান করি দিলে। আচ্ছা, আচ্ছা, চেয়ারম্যান সাব, আপনি দেখবা নে, আপনিও আপনি শুনবা, আমি সুন্দর একটা সমাধান দিয়া যাইমু। যেলা জিন্দেগিতে ফুরিয়ে আর ই ধরনর কার্যকলাপ আর করে না। আচ্ছা। আমিও থাকার দরকার নাই, বক্করও থাকার দরকার নাই। জি, তে আর উঠি যাই, চেয়ারম্যান সাব, আপনারেও নিয়া ওকে দিয়ে আমি। ওই, আইও, আইও, ওবা। হ্যাঁ। ইয়ে করিও রে বা। তাইন যেখান কইন, সুন্দর করি তুমি ওখান বুঝখান মানিও, বুঝছো নি? আচ্ছা। অ্যাক্সিডেন্ট অই গেছে। আচ্ছা, আচ্ছা। বুঝছো নি? অ্যাক্সিডেন্ট অই গেছে। আইও, আচ্ছা, আচ্ছা, এত কষ্ট করলা। কষ্ট করলা, চেয়ারম্যান সাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখমু নে রে, ওই পড়াইয়া। হ্যাঁ। অইছে রে পুত, কিতা করমু? আমার কপাল খারাপ বেটা, আমার কপাল খারাপ। দেখউক্কা আব্বা, আমি কত বড় শর্মিন্দা। আইজ চেয়ারম্যানে আইয়া বিচার করা লাগে। গাঁওর মানষর গেছে আমার মুখ দেখাইতাম পারলাম না। আমি যখন রাস্তা বায় যাই, আইজ গা তো কিতা অইছে বা কিতা অইছে, কই মার কইও না রে বউ, কলর গুলিত আছাড় খাইলিছলাম আমি, বাড়ি বাড়ি রাগারাম। কিন্তু একটা দিন আমার শান্তি নাই। আমি তো সব জিনিস মুখ ভরিয়া কই না, আমি মানুষ, এর লাগি আমি মুখ ভরিয়া সহ্য কররাম। ওই রে পুত, ওই, তুমি যেখান করছো, ইখান বড় বুদ্ধিমানর কাম করছো বেটা। আর না তো আইজ আমি নিজেও তো মুখ দেখাইতাম পারলাম না, মানে, ইটা শরম। তুমি শরমরে ঢাকিয়া রাখছো, কেউরে কইছো না, খুব ভালা অইছে, বুঝছো নি কিতা? হ্যাঁ বেটি হেলেনা, ও হেলেনা, ও হেলেনা, হেলেনা। জি আব্বা। বও বেটি, বও। বও। বুঝছো নি আব্বা, কুনু সময় অইলে আতর কান্দাত কুন্তা না পাইলে না, আমারে সেফ দিলায়। ছি রে বেটি, ছি। তুই হায়া শরম ছাড়ি দিছত গিয়া, হ্যাঁ? দেখরায় নি, দামান্দর লগে অতা করইন নি বে, হ্যাঁ? ছি, ছি, ছি। তুই তো বেটি আমার ইজ্জত মারবে বে, হ্যাঁ? ও কিতা, তোর কারবার? দামান্দর লগে অতা করতে নি তুই, হ্যাঁ? এই, তুই তো লেখাপড়া করছত, তোর তো শিক্ষা দীক্ষা করাইছি, তুই 4 দিন বাদে লন্ডন যাইতে, তুই ইতা দেখছত না নি, হ্যাঁ? তুই কিতা করলে? আব্বা, আমি ঘরো আছলাম না, আর আফায় তো আমার কুনু কথা হুনইন না, আর কিচ্ছু কইলে তাইন তেলে বেগুনে জ্বলিয়া উঠইন। আব্বা, আমার ভুল অই গেছে রে বা, আমি আর ইতা করতাম নায়, আমারে তুমি মাফ করিয়া দিলাও। ও আব্বা, আমি তুমার ফুড়ি নায় নি রে বা, মাফ করিয়া দিলাও। আমার কাছে কিতা মাফ চাইতে বেটি, হ্যাঁ? মাফ চাইতে অইলে দামান্দর পাও ধরি মাফ চা। বেটায় যুদি মাফ করি দে, তে তুই মাফ পাইতে। তুই জানোস না নি, জামাইর পাওর নিচে বউর বেহেস্ত, ইখান তুই জানোস না নি? যা, পাও ধরি মাফ চা। আমারে তুমি মাফ করি দিলাও, আমি আর ইতা করতাম নায়। ও পুত, আর ইতা করতো নায়। অগুর মাথাখান আতাইয়া দিলাও, বুঝছো নি কিতা? কুন ভূত যে উঠছে এগুর মাথাত, আল্লায়উ জানে। দাও, দিলাও। তুমি আমারে মাফ করি দিলাইছো নি? অয়, দিছি। দেখছো নি আব্বা, মাফ করি দিছইন তাইন। অখন তো মাফ করি দিছইন। আর একদিন যুদি ইতা আমি হুনমু না নি, তে সুজা লইয়া তুমারে বাড়িত যাইমু। বুঝছো নি কিতা? দামান আমার সহজ সরল মানুষ। তুমি তারে সেবা যত্ন করতায়, অউ জাগাত তুমি তারে কষ্ট দিরায়, হ্যাঁ? আচ্ছা আব্বা, আমি আর বুঝছি না, ইতা করতাম নায় আমি। এমনেও মানষে আমারে বইন দেখলে, 2 দিন বাদে আমার হালি যাইবো গি লন্ডন। আমার একটা এলাকাত আমার একটা মান সম্মান আছে না নি? এমনেও মানষে কইন, আমার হালি লন্ডনি। ঠিকউ তো কইছইন। আমার ফুড়ি গুছি যায়গি কুনু রকম লন্ডন, তে তুমারও তো গৌরব, বুঝছো নি কিতা? অয় আব্বা, তাই যুদি লন্ডন যায়গি, আমি কইছি পাউন্ড পাঠাইয়া দিতো, আমি সুন্দর সুন্দর কাপড় নিমু। আচ্ছা, কিনবায় নে, কাপড় চোপড়র কিতা অত অভাব নি? হ্যাঁ? দেই না নি তুমারে? দেই না নি, কম দেই নি আমি? দেও রে বা আব্বা, তুমার দামান্দরেও দেইন, তাইন যেতা দেইন ইতা কি সুন্দর নায়? সুন্দর নায়।